사진이 정리해도 끝이 안나? 4시간이야? 5시간이냐? 나 배고파 너무 많아 집에 가고싶어 우리 한국 왜이렇게 많아? 피곤해 노래방 갈래? 5시간이 짜리 2시간이 짜리 너무 häufig 웅 1시간 전 2시간ben 4시간이라 오, 오, 오. 내가 와와와와와와, 나도 자고는. 그만해, 그만해, 그만해. 너 아니야. 우리 진짜 기원해. 이거 아니야. 야, 야, 하자. 우리 여행 가서 하루 종일 들어왔었던 거 있잖아. 가가 자던 뜨거운 냄새 도치는 짓은 간대옵도 긴발만 땅만 남겨 생남이 올 때 깨닫아 지금 틀린지 살찐 세월은 흘러가도 상처는 안다 깨어나서 외치는 뜨거운 환상 세월은 흘러가도 상처는 안다 대화 야 이런거 해야돼 아 나 또 아는거 있어 야 그거 알아? 5월가? 아 5월가 둘째 말해 어? 아 향기 어? 나 향기 꽃잎처럼 큰 남문에 뿌려진 너의 붉은 피 두부처럼 잘려나간 오 여쁜 너의 첫 가슴 오 월 그날이 다시 오면 우리 가슴에 붉은 피 손으로 너 이 자식을 잃고 곰복 아름다워 나 시우면 우리 가슴에 눈물이 나 진짜 진짜 진달래로 가자 어때 진달래? 그날 쓰러져간 젊음같은 봄사태가 맺혔던 한이 터지듯 여울여울 울건네 한창 개점아 인정한다 인정하는데 야 역시 민주화 노래는 애국가 아니겠니? 뭐? 다시 한번 나한테 기회를 줘 이번엔 고연은 아니고 진정한 민주화 노래가 내가 먼저 고연을 동해물과 백두산이 바르고 닳고 하느님 보호하사 이 나라 만세 구국과 천천히 화려다 한산 대여산 남색하는 우리 우리 보존한 새 남산이의 저속나무 철가을 부르는 바람소리 불편함은 우리 기상일세 남산이의 저속나무 철가을 부르는 바람소리 불편함은 우리 기상일세 한산 거실은 벌판으로 달려가다 젊음의 태양을 마시자 젊은 그대 잠재려오라 젊은 그대 잠재려오라